พี่น้อง เลขาเอมออน พรกสิน เลขาของหมอลำซานเล้าบันเทิงศิลป์ ยกกระเช้ามาลาหัวหน้าบูธ มาลาหัวหน้านิก พี่น้องเอ๋ย ทั้งๆ ที่อยู่ในผ้าเหลืองอยู่เด้ เอมออน หลวงพี่เอมออนนี่ไปบวช บวชหว่างเข้าพรรษานี่พี่น้องเอ๋ย ไปบวชอยู่พุ้น วัดพระธาตุเชิงชุม จังหวัดสกลนครเนี่ย ก่อนสิสึก ก่อนสิสึก ลาวก็หิ้วกระต่า อันกระเช้า มาหาหมอลำซานเล้าบันเทิงศิลป์ มาหาหัวหน้าบูธ มาหาหัวหน้านิก ผู้จัดการนิก หัวหน้านิก พี่น้อง สองผู้บริหาร มาลาโลง ลาพี่ลาน้อง ซานเล้าบันเทิงศิลป์ พะนะว่านั่นน่ะ ลาวก็เขียนโพสต์ยาวอาดลาด ความในใจ คิดฮอดสิ่งดีๆ คิดฮอดพี่ คิดฮอดน้อง คิดฮอดผู้นั้น คิดฮอดผู้นี้ ขอบคุณหลายผู้หลายคนที่ให้เป็นส่วนหนึ่งของวง พะนะว่า อยู่นำกันมาสามฤดูกาล ฤดูกาลนี้เป็นฤดูกาลที่สี่ของซานเล้าบันเทิงศิลป์ พี่น้องเอ๋ย จากกันด้วยดีพี่น้อง จากกันด้วยความคิดฮอดคิดถึง อันลาวก็มาลาสู่ผู้สู่คนนั่นล่ะ สารวัตรเทิงเขียนด้วยน้ำตา ความยาวประมาณ โอ้ย บ่แม่นสองสามหน้ากระดาษพุ้นติ ลาวบรรยายถึงสู่ผู้สู่คน พี่น้องเอ๋ย เป็นหนึ่งบุคลากรที่มีความสามารถของซานเล้าบันเทิงศิลป์ เอมออน พรกสิน พี่น้องเอ๋ย เป็นเลขา เป็นผู้ใกล้ชิด ทั้งหัวหน้านิก ทั้งหัวหน้าบูธ จักรพันธ์ลำเพลิน จักรพันธ์ลำเพลินก็มาแชร์โพสต์นี่แหละ โพสต์นี่แหละก็เขียนว่า ต่างคนต่างมีหน้าที่ ขอบคุณวันเวลาดีๆ ครับ ว่าซั่นว่านั่นน่ะ ใส่ชุดผ้าเหลืองมาลาพี่น้องเอ๋ย หลังจากจำพรรษาอยู่พระธาตุเชิงชุมแล้ว บัดนี้ลาวก็ว่าสิไปอยู่บ้านระยะหนึ่งก่อนสิสึก พะนะว่านั่นน่ะ บัดนี้หัวหน้านิก บอสนิกก็มาเขียนโพสต์ว่า วันนี้รู้สึกใจหายบอกไม่ถูก ลูกน้องคนสนิทและรักมาก ได้มาลาเพื่อกลับบ้านไปดูแลครอบครัว ขอบคุณที่อยู่เคียงข้างในทุกวันการทำงานที่ผ่านมา หัวหน้าขออวยพรให้วันข้างหน้าเต็มเปี่ยมไปด้วยรอยยิ้มและความสุข แม้เส้นทางจะเปลี่ยนไป แต่ความทรงจำที่ดีจะอยู่ตรงนี้เสมอ ว่าซั่น หัวหน้านิกว่าพี่น้องเอ๋ย นั่นล่ะ ลาวมาลาแล้วพี่น้องเอ๋ย ก็ให้ ก็เปลี่ยนเส้นทางไป ก็พ้อแต่แนวสิดีๆ เด้อหลวงพี่เอ้ย บ่ทันสึกเทื่อ บ่ทันสึกเทื่อ ไปอยู่บ้านจักหว่างแล้วก็สิสึก ไปดูแลพ่อดูแลแม่ ว่าซั่น หัวหน้านิกว่านั่นน่ะ เพื่อลากลับบ้านไปดูแลครอบครัว พะนะว่า สิไปเฮ็ดอิหยังก็ตามซ่าง ก็เจริญ เจริญ ก็พ้อแต่แนวดีๆ เด้อ อีพ่อกูเอ๋ย อยู่กับซานเล้ามาตั้งแต่มื้อเปิดฤดูกาล 3 ปีแล้ว สามฤดูกาลแล้ว ฤดูกาลที่สี่นี่บ่ได้ไปนำ ไปบวช ก็เข้าใจว่าสึกแล้วสิมาอยู่ต่อ บัดนี้มาอำลาแล้ว มาอำลาในคราบผ้าเหลืองซ้ำ พี่น้องเอ๋ย ก็เจริญ เจริญเด้อ ไปทางใดก็ได้ หลวงพี่เอ๋ย ญาคูเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ